ކަސްޓަމަރުންނަކަށް އިތުރަކަށް އަމިއްލައަށް ޓެކްނިކަލް ސޮލިއުޝަން ހޯދާ އަމިއްލައަށް އެ ތަކްލީފް އުފުލަން ނުޖެހި ދިރާގުން މި ފުލް އީމެއިލް ހޮސްޓިން ހިދުމަތް ވެސް މިއަދުން ފެށިގެން ލިބެން ހުންނާނެ.